ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ހެލްތް އަޙްމަދު ނަސީމް، މިނިސްޓަރ އޮފް ޔޫތް، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އަޙްމަދު މަޙްލޫފް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ގަމު ދާއިރާގެ މެމްބަރު މުޙައްމަދު ވިސާމް، ރައްޔިތުންގެ މަޖިލީހުގެ ފޮނަދޫ ދާއިރާގެ މެމްބަރު މޫސާ ސިރާޖް، ލާމަތޮޅު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ޝަރީފް، ގަމު ކައުންސިލްގެ ރައީސް މުޙައްމަދު ޝިޔާމް، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ ޗެއާމަން މުޙައްމަދު ރަޝީދު އަދި މެނޭޖިން ޑައިރެކްޓަރ އަޙްމަދު ސައީދު މުޙައްމަދު، ލާމަތޮޅު ރީޖަނަލް ހޮސްޕިޓަލްގެ މެނޭޖަރ ޢަލީ ނަޝީދު، ގަން ފޮނަދޫގެ ލޮބުވެތި ރައްޔިތުން، އަދި މިތަނަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދަކީ ތަރައްގީގެ އިތުރު މަޝްރޫޢުތަކެއް ނިމި، ރައްޔިތުންނަށް ޚިދްމަތްތައް ލިބެން ފަށާ ދުވަހެއް. މިއަދު ފުރިހަމަވެގެން މިދަނީ، ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމުގެ ސިޔާސަތުގެ ދަށުން މިރަށުގަ ހިންގި ވަރަށް މުހިއްމު ތިން މަޝްރޫޢެއް. ނަމަވެސް، މި އުފާވެރި މުނާސަބަތުގަ އެއްޗެއް ދެންނެވުމުގެ ކުރިން، އަޅުގަނޑުމެންނަށް މަރުޙަބާ ދެންނެވުމަށް މިރަށުގެ ރައްޔިތުން ހަމަޖައްސާފައިވާ މި ފުރިހަމަ އިންތިޒާމްތަކަށްޓަކާ، ގަމުގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މި ރަސްމިއްޔާތަށް މިތަނަށް އައުމުގެ ކުރިން މިއައީ ސެންޓްރަލް އޭރިއާ ކޮމާންޑުގަ އެމްއެންޑީއެފާ އިނގިރޭސިވިލާތުގެ ރޯޔަލް މެރިންސާ އެކީގަ ކުރިޔަށް ގެންދި ތަމްރީނުތަކެއް ނިމުމުގެ ރަސްމިއްޔާތުގަވެސް ބައިވެރިވެފަ. މިއީ 32 އަހަރުގެ މެދުކަނޑުމަށް ފަހުގަ އިނގިރޭސި ދައުލަތުގެ ފަރާތުން ރާއްޖޭގެ ސަލާމަތީ ޚިދްމަތްތަކާ އެކީގަ ބޭއްވުނު ތަމްރީނުތަކެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީގެން ދޭހަވެގެން މިދިޔައީ އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތު ބައްޓަން ކުރެވިފަ އޮތް ގޮތުގެ ފުރިހަމަކަން. މި ފުރުޞަތުގަ އިނގިރޭސި ދައުލަތަށް ދިވެހި ސަރުކާރުގެ ނަމުގަޔާ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑުމެންނަށް ވެދެއްވަމުން ގެންދަވާ އެހީތެރިކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. މިއަދު މި އިފްތިތާޙު ކުރެވެނީ މިރަށާ މިއަތޮޅުގެ ތަރައްގީއަށް ހިންގުނު ވަރަށް މުހިއްމު ތިން މަޝްރޫޢެއް. އޭގެ ތެރެއިން ވެސް އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރާނީ، ޞިއްޙީ ޚިދުމަތް ލާމަރުކަޒު ކުރުމުގެ ސިޔާސަތުގެ ދަށުން ގަމު ރީޖަނަލް ހޮސްޕިޓަލް ޓާޝަރީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ ގޮތުން މި ގެނެވޭ މުހިއްމު ބަދަލުތައް. މިއަދު މި ފެށޭ ސީޓީ ސްކޭންގެ ޚިދުމަތަކީ މި ހޮސްޕިޓަލަށް ޓާޝަރީ ފެންވަރަށް ގެންދިޔުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން އިތުރު ކުރެވުނު މުހިއްމު ޚިދުމަތެއް. މީގެ ސަބަބުން މި ޚިދުމަތް ހޯދަން މާލެއަށް ނުގޮސް، ރަށުގަ ތިބެގެން ނުވަތަ މިއަތޮޅުން ޚިދުމަތް ހޯދުމުގެ ފުރުޞަތު މިވަނީ މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ފަހިކޮށްދެވިފަ. އޭގެ އިތުރުން އޯޕީޑީއަށް އިތުރުކުރި ކޮޓަރިތައް ވެސް މިހާރު އެހުރީ ނިމި ބޭނުން ކުރަން ތައްޔާރުވެފަ. ޑިޖިޓަލް އެކްސްރޭއާ، މެމޮގްރާމާ، ދަތުގެ ފަރުވާއަށާ، ފިޒިއޮތެރަޕީއަށް ބޭނުންވާ ސާމާނާ، ލެބޯޓަރީ ސާމާނުވެސް މިހާރު އެހުރީ ހޮސްޕިޓަލަށް ގެނެވިފަ. އެ މެޝިންތައް އިންސްޓޯލްކޮށް، ވަރަށް އަވަހަށް ޚިދުމަތް ދޭން އިރާދަކުރެއްވިޔާ ފެށިގެންދާނެ. އަދި މި ހޮސްޕިޓަލަށް ބޭނުންވާ ސްޕެޝަލައިޒް ޑޮކްޓަރުންނާ ޞިއްޙީ ޚިދުމަތްތެރިން ހޯދުމުގެ މަސައްކަތް ހެލްތް މިނިސްޓްރީގެ ފަރާތުން މިހާރު އެ ގެންދަވަނީ ކުރައްވަމުން. މިއިން ކޮންމެ ބަދަލަކާއެކު އުފެދިގެން އެ އަންނަނީ ވަޒީފާގެ އެތައް ފުރުސަތެއް. މި ދާއިރާއިން މަތީ ތައުލީމް ހާސިލް ކުރަމުން ގެންދާ ދަރިވަރުން ރަށާ އަތޮޅުގާ ތިބެގެން ވަޒީފާ އަދާކުރުމުގެ ވަރަށް ތަނަވަސް ފުރުސަތުތަކެއް މިއާއެކުގާ އުފެދިގެން ދާނެ. ސިއްހީ ހިދުމަތުގެ ފެންވަރު ރަނގަޅުކޮށް، ލާމަރުކަޒު ކުރުމަށް މީގެ 2 އަހަރު ކުރިން ފެށިގެން ކުރަމުން މިއަންނަ މަސައްކަތްތަކަށް ރައްޔިތުންގެ އިތުބާރު ލިބި، އަތޮޅުތަކުގެ ހޮސްޕިޓަލްތަކުން ޚިދްމަތް ހޯދާ މީހުންގެ އަދަދު މިހާރު ވަނީ ވަރަށް ބޮޑަށް އިތުރުވެފަ. އަދި ކޯވިޑް 19ގެ ބަލިމަޑުކަމާ ގުޅިގެން މާލެ ފުރަބަންދު ކުރަން ޖެހުމުން ޚިދްމަތްތައް ލާމަރުކަޒު ކުރުމުގެ މުހިއްމުކަން ފެނިއްޖެ. އަދި މިއީ ކޮންމެހެން ކުރަން ޖެހިފަ އޮތް ކަމެއް ކަމަށް އަޅުގަނޑުމެންނަށް މިވަނީ ގަބޫލު ކުރެވިފަ. ސަރުކާރުގެ އަމާޒަކީ ރައްޔިތުންނަށް ތަކުލީފަކަށް ނުވެ، ރައްޔިތުންނާ ވީހާވެސް ގާތުން ފެންވަރު ރަނގަޅު ސިއްހީ ޚިދްމަތް ލިބޭނެ ގޮތްތައް ހޯދާދިނުން. ގަމު ހޮސްޕިޓަލް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގަ ހިމެނޭ އާ އިމާރާތުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރުގެ ތެރޭގަ ފެށޭނެ. އެ އިމާރާތް ނިމި، ޓާޝަރީ ފެންވަރަށް ޚިދްމަތް ދޭން ފެށުމާއެކު، މި ސަރަހައްދުގެ ސިއްހީ ޚިދްމަތަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިގެންދާނެ. އަޅުގަނޑުމެން ސަރުކާރުން ސިއްހީ ޚިދްމަތްތައް އިތުރަށް ތަރައްގީ ކުރުމުގެ ތެރޭގަ ކެންސަރ ހޮސްޕިޓަލެއް ގާއިމް ކުރުމުގެ މަސައްކަތް އެބައޮތް. ސަރުކާރުގެ މިއަދުގެ ވިސްނުމަކީ މި ހޮސްޕިޓަލް ލާމަތޮޅު ގަމުގަ އެޅުން. މި ހޮސްޕިޓަލަކީ އިންޑިއާގެ އެހީގެ ދަށުގަ އަޅާ ހޮސްޕިޓަލެއްކަމުން މިއާ ބެހޭ ލިޔެކިޔުންތައް މީގެ 2 ދުވަސް ކުރިން އަޅުގަނޑުމެން ވާނީ އިންޑިއާ ސަރުކާރާ ހިއްސާކޮށްފަ. އިރާދަކުރެއްވިޔާ ލަސްތަކެއް ނުވެ އެކަމާ ބެހޭ ނިންމުންތައް ނިންމި މި ރަށުގަ އެ ހޮސްޕިޓަލް އަމަލީ ގޮތުން އެޅުމުގެ މަސައްކަތް މިއަންނަ އަހަރު ފެށިގެން ދާނެ. އާދެ، މިއަދު މި އިފްތިތާޙު ކުރި ގަމު މަރުކަޒީ އިންޖީނުގޭގެ ޚިދްމަތަކީ ވެސް މިރަށުގެ ރައްޔިތުންނަށް ވަރަށް ގިނަ މަންފާތަކެއް ކުރާނެ ޚިދްމަތެއް. އޭގެ އެންމެ މުހިއްމު ފައިދާއަކީ ގޭގެއަށް ބޭނުންވާ ހަމަ މިންވަރަށް ކަރަންޓު ލިބުން. އަދި ސިނާއީ މަސައްކަތްކުރާ ތަންތަނަށް ކަރަންޓުގެ ޚިދްމަތް ދިނުމުގަ ކުރިން ހުރި ދަތިތައް ވެސް މިއަދުން ފެށިގެން ހައްލުވެގެން ދާނެ. މިރަށުގެ އިންޖީނުގެއަށް މި ގެނެވުނު ބަދަލަކީ ތިމާވަށީގެ ގޮތުންނާ ޚަރަދުގެ ގޮތުން ބަލާއިރު ވެސް ވަރަށް ރަނގަޅު ބަދަލުތަކެއްކަން ދެންމެ އަޅުގަނޑުމެންނަށް ފެނިގެން އެދިޔަ ވީޑިއޯއިން ހާމަވެގެން ހިނގައްޖެ. އެހެންކަމުން ފެނަކަ ކޯޕަރޭޝަން ހިންގުމުގަ އިސްކޮށް ތިއްބެވި ޗެއާމަން މުޙައްމަދު ރަޝީދަށާ މެނޭޖިން ޑިރެކްޓަރ ސައީދަށާ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ވަހީދަށާ ކުންފުނީގެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. އާދެ، މިއަދު ފެނަކަ ކޯޕަރޭޝަންގެ މެނޭޖިން ޑައިރެކްޓަރ މިތަނަށް ވަޑައިގެން އެންނެވި މި ސަރަހައްދުގެ ޔުޓިލިޓީ ޚިދްމަތްދޭ 50 ކުންފުނީގެ ތެރެއިން އެންމެ ޚިދްމަތް ރަނގަޅު މެނޭޖިން ޑައިރެކްޓަރ ގޮތުގަ ހޮވިވަޑައިގެން އެކަމަށްޓަކާވެސް މެނޭޖިން ޑައިރެކްޓަރަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއަދު މި އިފްތިތާޙު ކުރެވުނު އަނެއްކަމަކީ، އަޅުގަނޑުމެން އެއްވެ މިތިބި ބޯޅަ ދަނޑު. ފީފާގެ މިންގަނޑަށް ތައްޔާރުކުރި މި ދަނޑުގެ މަސައްކަތް ފެށީ މިދިޔަ އަހަރުގެ ފަހުކޮޅު. ވަރަށް ދަތި އުނދަގޫ ދުވަސްވަރެއްގަވެސް އެއް އަހަރުގެ ތެރޭގަ މި މަޝްރޫޢު ފުރިހަމަ ކޮށްދެއްވިކަމަށްޓަކާ އެމްޓީސީސީއަށާ އަމީން ކޮންސްޓްރަކްޝަނަށް ގަމު ރައްޔިތުންގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިތަނުގަ ކުޅިވަރާ ބެހޭ ވަޒީރު އަޙްމަދު މަހުލޫފް ވެސް އިންނެވުމާއެކު، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ކުރިމަގުގަ ކުޅިވަރު މުބާރާތްތައް ރާވާ ހިންގާއިރުވެސް، ލާމަރުކަޒީ ގޮތެއްގަ އެކަން ކުރެވޭ ނިޒާމެއް ހަމަޖައްސާގެން ކުރިއަށް ގެންދެވުމަށް. ރަށްރަށުގަ ކުޅިވަރު ވަސީލަތްތައް ތަރައްގީ ކުރުމުގެ ހަގީގީ ނަތީޖާ ފެންނާނީ އޭރުން. ތަރައްގީ ލާމަރުކަޒު ކުރުމުގެ ވަރަށް ގިނަ މަޝްރޫއުތައް މިއަންނަ އަހަރުގެ ތެރޭގަވެސް މިރަށާ މިއަތޮޅުގަ ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން ވާނީ ޕްލޭން ކޮށްފަ. އޭގެ ތެރެއިން އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފައިވާ ބައެއް ކަންތައްތައް އަޅުގަނޑު ދަންނަވާލާނަން. ލަމު ގަމު މުކުރިމަގު ބަނދަރުގެ މަސައްކަތް މިހާރު ވާނީ އެމްޓީސީސީއާ ހަވާލު ކުރެވިފަ. ތުނޑި އަވަށުގެ ބަނދަރުގެ މަސައްކަތް އަންނަ އަހަރު ކުރިއަށް ގެންދިއުމަށް ވަނީ ބަޖެޓް ކުރެވިފަ. އަދި މިރަށުގެ މަގު ހެދުމުގެ މަޝްރޫއުގެ ޑިޒައިނަށް ބޭނުންވާ ސަރވޭގެ މަސައްކަތްތައް ވެސް މިހާރު އޮތީ ނިމިފަ. އަދި މިރަށުގަ ބޯފެނުގެ ނިޒާމެއް ގާއިމްކުރުމުގެ މަސައްކަތް ވެސް މިހާރު އޮތީ އެކަމަށް ޝޯޓް ލިސްޓް ކުރެވުނު ފަރާތްތަކުން ބީލަން ހުޅުވާލުމުގެ މަރުހަލާގަ. މިއަތޮޅުގެ ރަށްތަކުގެ ތެރެއިން ފެނާ ނަރުދަމާ ނިޒާމް މިހާތަނަށް ގާއިމު ނުކުރެވި ހުރި ހުރިހާ ރަށެއްގަވެސް އެ ޚިދުމަތް ގާއިމްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމަށް މިއަންނަނީ ތައްޔާރުވަމުން. ކާރިސާތަކާ ގުޅިގެން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މި ސަރަހައްދުގަ ގާއިމްކުރާ ރީޖަނަލް އިމަޖެންސީ އޮޕަރޭޝަން ސެންޓަރ ފޮނަދޫގަ ގާއިމްކުރުމުގެ މަސައްކަތްވެސް އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރު ފެށޭނެ. އޭގެ އިތުރުން ފޮނަދޫ މަގުހެދުމުގެ މަޝްރޫއުގެ ދެވަނަ ފިޔަވަހީގެ މަސައްކަތު އެއްބަސްވުމުގަ ވަރަށް އަވަހަށް ސޮއިކުރެވިގެން ދާނެ. ފޮނަދޫ ޕޮލިސް ސްޓޭޝަން އިމާރާތްކުރުމާ، ފޮނަދޫ ފުޓްބޯޅަ ދަނޑު ތަރައްގީ ކުރުމުގެ މަސައްކަތްވެސް އަންނަ އަހަރު ފެށުމަށް މިހާރު ވާނީ ބަޖެޓް ކުރެވިފަ. އަޅުގަނޑުމެންގެ އަމާޒަކީ އިޤްތިޞާދީ ހަބެއްގެ ގޮތުގަ ގަން ފޮނަދޫ ތަރައްގީ ކުރުން. އާދެ، މީގެ އިތުރުން މި ސަރަހައްދަކީ ލޯކަލް ޓޫރިޒަމް އެންމެ ރަނގަޅަށް ތަރައްގީ ކުރެވޭނެ އެއް ސަރަހައްދު ކަމަށް ވާތީ، އެ ވިސްނުމުގަވެސް މިއަންނަނީ ކަންތައްތަކެއް ކުރަމުން. މަސްވެރިންގެ ލުއިފަސޭހައަށްޓަކާ ލާ މާބައިދޫގަ އައިސް ޕްލާންޓެއް ގާއިމްކުރުމުގެ އިތުރުން، ސައޫދީ ފަންޑުގެ އެހީގަ ލާ މާމެންދޫގަ އައިސް ޕްލާންޓެއް ގާއިމްކުރުމުގެ މަސައްކަތް މިއަންނަ އަހަރު ފެށުމަށް މިއަންނަނީ މަސައްކަތް ކުރަމުން. މީގެ އިތުރުން ވެސް މިއަތޮޅުގެ ތަރައްގީގެ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފަ އެބަހުރި. ކޯވިޑްގެ ބަލިމަޑުކަމާ ގުޅިގެން އިޤްތިޞާދީ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ރާއްޖެއަށް ކުރިމަތިވި. އެކަންކަމަށް ވިސްނާ، އަންނަ އަހަރުގެ ބަޖެޓުގަ ތަރައްގީގެ މަޝްރޫއުތައް ހިމަނާފަ ވާނީ، ﷲގެ ރަޙްމަތްފުޅާއެކު، ކުރިއަށް އޮތް އަހަރު ރާއްޖޭގެ އިޤްތިޞާދަށް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ ކަމުގެ އުއްމީދާއެކު. ރާއްޖޭގެ އިޤްތިޞާދުގަ އެންމެ ބޮޑު ހިއްސާއެއްވާ ޓޫރިޒަމްގެ ސިނާއަތު ކޯވިޑް 19ގެ ސަބަބުން މުޅިން ހުއްޓުމަކަށް އައިސް، އެތައް މަހެއް ހޭދަވުމަށްފަހު، މިއަދު ޓޫރިޒަމަށް ދިރުން އަންނަ ކަމުގެ ނިޝާންތައް އެބަ ފެނޭ. އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް އޮތް ޓޫރިސްޓް ސީޒަނަކީ އުއްމީދީ ދުވަސްތަކެއް ކަމަށް ވަރަށް ބޮޑަށް މިހާރު ގަބޫލު ކުރެވޭ. އާދެ، ކޮވިޑްގެ ބަލިން ސަލާމަތް ވުމަށްޓަކާ މުޅި ދުނިޔެ އެކީގަ ގިނަ މަސައްކަތްތަކެއް މިހާރު ކުރަމުން އެބަދޭ. އެގޮތުން އެ ބައްޔަށް ވެކްސިނެއް ހޯދުމުގެ އެންމެ ފަހުގެ މަރުހަލާތައް ނިމި، ރައްޔިތުންނާ ހިސާބަށް އެ ވެކްސިން ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ގިނަ ގައުމުތަކުގަ ކުރަމުން އެބަދޭ. ސަރުކާރުގެ ސިޔާސަތަކީ، އިރާދަކުރެއްވިއްޔާ، ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން، އެއްވެސް ރައްޔިތަކު ބާކީ ނުކޮށް، އަދި ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ ހުރިހާ އެންމެންނަށް ހިލޭ އެ ވެކްސިން ފޯރުކޮށްދިނުން. މަސްތުވާތަކެތީގެ ޝިކާރައަކަށްވެ، އާއިލާތަކުގަ ދިރިއުޅުމުގެ ފުރުސަތު ގެއްލި، މަގުމަތިވެފައިވާ ޒުވާނުން އަނބުރާ މުޖްތަމަޢަށް ގެނައުމަކީ މިއަދު ކުރަންޖެހިފައިވާ މުހިއްމު ކަމެއް. މިއީ އެތައް އަހަރެއްވެގެން ދިޔައިރުވެސް އަޅާ ނުލެވި، ހައްލު ނުކުރެވި، އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާރުތަވެފައިވާ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ބޮޑު މައްސަލައެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، މަސްތުވާތަކެތީގެ މައްސަލަޔަކީ އެ ބޭނުންކުރާ މީހުންނަށް ހަމައެކަނި އަދަބު ދީގެން ހައްލު ކުރެވޭނެ ކަމެއް ނޫން. އެހެންކަމުން ސަރުކާރުން މިއަންނަނީ އެފަދަ ޒުވާނުން މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތްކޮށް، ބިނާކުރަނިވި ބައެއްގެ ގޮތުގަ މުޖްތަމަޢަށް އަނބުރާ ގެނައުމަށް ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރަމުން. ސަރުކާރުން މިކަމަށް އެކުލަވާލި ޚާއްޞަ އެކްޝަން ޕްލޭންގެ ދަށުން ޒުވާނުން މަސްތުވާތަކެއްޗާ ދުރުކުރުމަށް އަންނަ އަހަރުގެ ތެރޭގަ މުހިއްމު މަސައްކަތްތަކެއް ފެށިގެންދާނެ. އެގޮތުން ޖަލުގަ މަސްތުވާތަކެތީގެ ނެޓްވޯކްތައް އޮޕަރޭޓް ކުރުން ހުއްޓުވުމަށް، މަސްތުވާތަކެތީގެ ޓްރާންސިޓް ޕޮއިންޓެއްގެ ގޮތުގަ ރާއްޖެ ބޭނުން ކުރުން ހުއްޓުވުމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެވޭނެ. ޑްރަގް އޮފެންޑާސް ރިމާންޑް ސެންޓަރެއް ގާއިމްކުރުމުގެ އިތުރުން، ކުޑަކުދިންގެ ރިހެބިލިޓޭޝަން ސެންޓަރެއް ހުޅުމާލޭގަ ގާއިމްކޮށް، މަސްތުވާތަކެތީގެ މައްސަލަތައް ޝަރީއަތުން އަވަސްކުރުމަކީ ވެސް އެ އެކްޝަން ޕްލޭންގެ ވަރަށް މުހިއްމު ބައިތަކެއް. ސަރުކާރުން މިހާރު ނިންމާފަ ވަނީ، މަސްތުވާތަކެތިން ސަލާމަތްވުމަށް ފަރުވާގެ މަރުހަލާ ފުރިހަމަ ކުރާ ޒުވާނުންނަށް ދިރިއުޅުމުގެ ހުނަރާ، ތައުލީމާ، ތަރުބިއްޔަތުގެ ޕްރޮގްރާމްތަކެއް ހިންގާނެ މަރުކަޒެއް މިއަތޮޅު ކަޅާދޫގަ ގާއިމްކުރުމަށް. އެ މަރުކަޒަށް ގެންނަ ޒުވާނުންނަށް ބޭނުންވާ އެންމެހާ ޚިދުމަތްތަކާ ވަސީލަތްތައް ވެސް އެތަނުގަ ގާއިމް ކުރެވޭނެ. ސަރުކާރުގެ ވިސްނުމަކީ، އެ މަރުކަޒުގެ ޕްރޮގްރާމްތައް ފުރިހަމަ ކުރާ ޒުވާނުންނަށް އިތުރު ތަޖުރިބާ ހޯދުމުގެ ފުރުސަތުތަކާ، އާމްދަނީ ހޯދުމުގެ އަމިއްލަ މަސައްކަތްތަކެއް ފަށާގަތުމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. ކޯވިޑްގެ ތެރޭގަ އިޤްތިޞާދީ ދާއިރާއިން މިކުރެވުނު ތަޖުރިބާގެ އަލީގަ ސަރުކާރުން މިހާރު އެންމެ ބޮޑު އިސްކަމެއް ދެނީ އިޤްތިޞާދު ސިންދަފާތު ކުރުމަށް. މަސްވެރިކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދުގަ މިހާރަށްވުރެ ބޮޑު ހިއްސާއެއް ވެވޭނެ ސިނާއަތެއްކަން ހަމަ ޔަގީން. ހަމަ އެގޮތުން ދަނޑުވެރިކަމަކީ ވެސް ޚާއްޞަ ސަމާލުކަމެއް ދީ މިހާރަށްވުރެ މާ ބޮޑަށް ކުރިއެރުވޭނެ ސިނާއަތެއްކަމަށް މިދަނީ ހާމަވަމުން. އަންނަ އަހަރަށް މަޖިލީހުން ފާސްކުރި 34.9 ބިލިއަން ރުފިޔާގެ ބަޖެޓުގަ މި ދެ ސިނާއަތު ކުރިއެރުވުމަށްޓަކާ ވަރަށް ބޮޑެތި އިންވެސްޓްމަންޓްތަކެއް ކުރުމަށް ވަނީ ހަމަޖެހިފަ. ދަނޑުވެރިކަމުގެ ސިނާއަތް ތަރައްގީ ކުރުމަށް ސަރުކާރުން އުފެއްދި އެގްރޯ ނޭޝަނަލް ކޯޕަރޭޝަންގެ މި ސަރަހައްދުގެ މަރުކަޒު ފޮނަދޫގަ ގާއިމްކުރުމުގެ މަސައްކަތްވެސް އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރު ތެރޭގަ ފެށިގެންދާނެ. މިހާރު ގައުމަށް ކުރިމަތިވެފަ މިވާ އިޖްތިމާއީ އަދި އިޤްތިޞާދީ މައްސަލަތަކުން އަރާގަތުމުގަ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެހީތެރިކަމާ އެއްބާރުލުމެއް ސަރުކާރަށް ބޭނުންވޭ. ކޯވިޑް-19އާ ދެކޮޅަށް ސަރުކާރުން އެޅި ފިޔަވަޅުތައް ތަންފީޒު ކުރުމަށް ރައްޔިތުން އެހީތެރިކަމާ އެއްބާރުލުން ދެއްވި ފަދައިން، އިޤްތިޞާދު އަލުން އާރާސްތު ކުރުމުގައިވެސް އެހީތެރިވެ ދެއްވާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަޅުގަނޑުގެ އުއްމީދަކީ، ކޯވިޑް-19ގެ މި ނުރައްކާތަކުން ސަލާމަތްވެ، ރައްޔިތުންގެ ކުރިއެރުމާ ގައުމުގެ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫއުތައް ހަލުވި މިނުގަ ކުރިއަށް ގެންދެވޭނެ އަވަސް އަލިމަގެއް ފެނިގެން ދިޔުން. އެކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ތައުފީޤާ މަދަދު އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.